ងប្អូនរួមជាតិជាទីគោរពរាប់អានយាទីខ្មែរក្រុកឡើងនៅតែដងហើយហៅបងប្អូនរួមជាតិទៅទទួលនិងសូមអង្វរបងប្អូនរួមជាតិឲ្យជួយគិតដល់វាសនាអនាគតនៃមាតាកម្ពុជារបស់យើងទាំងអស់គ្នានេះផងមកដល់ថ្ងៃនេះមាតាកម្ពុជាយើងបានធ្លាក់មកដល់ស្ថានភាពមួយដែលធ្វើឲ្យយើងជាខ្មែរនៃជាតិនិយមមានការព្រួយបារម្ភជាបំផុតព្រោះយើងបានសង្កេតឃើញមានដំណងខ្មែរមួយចំនួនហាក់ដូចជាមិនចាប់អារម្មណ៍នឹងវាសនារបស់មេដាកម្ពុជាតរតែសោះទោះជាគេបានលឺនឹងទៅជានឹងបានឃើញតរថ្ងៃរបស់គេពីវត្តមាននៃជននិគមជនយួនបានមករស់នៅដោយសេរីទីពេញប្រទេសកម្ពុជាក៏ដោយក៏ពួកគេនៅតែមិនខ្វល់ខ្វាយឬរោគវិធីបញ្ជូនពួកនិគមជនយួនទាំងនោះឲ្យវិលត្រឡប់ទៅប្រទេសយួនវិញឡើយតើខ្មែរយើងទាំងអស់គ្នាដេកលក់ឬវង្វេងស្មារតីទាំងអស់គ្នាហើយឬអីបានជានាំគ្នាធ្វើមិនដឹងមិនឮដូច្នេះអបងប្អូនលោកជាតិហើយតើបងប្អូនបានឃើញពីប្រវត្តិថ្ងៃទី4មិថុនានេះដែរឬទេយើងមិននិយាយអំពីបងប្អូនខ្មែរដែលនៅតាមស្រែចម្ការនោះទេព្រោះបញ្ហាថាវិការគ្រួសារនិងបញ្ហាក្រពះដែលបានបង្ខំឲ្យលោកនឹកមិនឃើញពីបញ្ហាជាតិសោះឡើយតែខ្ញុំចង់និយាយគឺថ្នាក់ដឹកនាំប្រទេសគួរណាស់តែនឹកគិតដល់ថ្ងៃ4មិថុនានេះជាថ្ងៃប្រវត្តិសាស្ត្រដែលបានបញ្ជាក់ពីមាតុភូមិកម្ពុជាដែលត្រូវរដ្ឋាភិបាលនៃប្រទេសបារាំងគឺប្រធានាធិបតីបារាំងឈ្មោះវ៉ាំងហ្វាំងអូរីយ៉ូបានកាត់ទឹកនៃមាតុភូមិកម្ពុជាក្រោមរបស់យើងចំនួន21ខែហើយត្រូវស្ដេចយួនបោដាយនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដោយជនជាតិបារាំងមិនបានសួរឬសុំការអនុញ្ញាតពីរដ្ឋាភិបាលឬស្ដេចខ្មែរមួយម៉ាត់ផងនេះជាការពិត 100% ព្រោះគ្មានឯកសារណាមួយបានបញ្ជាក់បង្ហាញថាបារាំងបានទូថ្វាយដល់ព្រះមហាក្សត្រខ្មែរនោះទេហើយតាមឯកសាររបស់លោកសេរិនឆាក់សម្បើងលោកកញ្ចក់បណ្ឌិតសេដ្ឋកិច្ចនយោបាយជាតំណាងអចិន្ត្រៃយ៍នៃប្រទេសកម្ពុជាប្រចាំនៅអង្គការ UNESCO សម្បើងកញ្ចក់វិញក៏មានប្រាប់អំពីភូមិសាស្ត្រដែនដីកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរផងដែរតែគួរស្ដាយណាស់ព្រោះការបាត់បង់ទឹកដីរបស់សែនភូមិនឹងជាដែនដីដ៏មានជីជាតិល្អបំផុតរបស់កម្ពុជាឬជាជម្រកស្រូវដ៏ធំធេងរបស់កម្ពុជាបានធ្លាក់ទៅលើកណ្ដាប់ដៃរបស់យួនជាចៅអមេរិកទៅវិញតែយើងជាកូនខ្មែរតពូជដំបូងទីខ្មែរសម័យមហានគរដែរបែរជាម្នាក់ម្នាក់ដូចជាគ្មានការជួយជប់ចាប់អ្វីបន្តិចសោះអ៊ីចឹងដោយខ្ញុំបានបញ្ជាក់ហើយថាយើងមិនអាចបន្ទោសប្រជាពលរដ្ឋបានទេហើយភារៈតទល់នឹងច្បាប់អន្តរជាតិនេះគឺមានមុខនីតិគឺរបស់អ្នកដឹកនាំប្រទេសនៅគ្រប់សម័យកាលយើងទាំងអស់គ្នានៅចាំបានកាលសម័យសង្គមរាជនិយមសម្តេចនរោត្តមសីហនុព្រះអង្គជាប្រមុខរដ្ឋនៃព្រះរាជាណាចក្រកម្ពុជាហើយព្រះអង្គបានថ្លែងថាចក្រភពយើងអាមេរិកសម្លាប់ខ្ញុំយកខ្ញុំទៅជំរះដោយខ្ញុំជាអ្នកអាហាទៀតខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមានកំពុងខ្លួនហើយចាប់ឲ្យមានកំពុងខ្លួនបានរួមរងគ្នាជាក្រុមមួយគឺវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងព្រះមន្ទូលរបស់ព្រះអង្គបន្តទៅទៀតក៏រឹតតែបង្ហាញឲ្យឃើញថាព្រះបាទនរោត្តមសីហនុព្រះអង្គមិនបានទុកកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរយើងទៅហើយវាជាសត្វជាស្ដែងរបស់ព្រះអង្គថាវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងមិនទាន់បានរួបរួមគ្នានៅឡើយនេះបញ្ជាក់ឲ្យឃើញថាព្រះអង្គមិនបានទុកកម្ពុជាក្រោមដែលយួនបានកលៃជាវៀតណាមខាងត្បូងនោះជាទឹកដីរបស់ខ្មែរយើងទៅហើយនិយាយចំបញ្ហាគឺដោយសារតែសម្តេចនរោត្តមសីហនុមិនបានទុកកម្ពុជាក្រោមជារបស់ខ្មែរនេះហើយទើបយើងឃើញនៅក្នុងរាជរបស់ព្រះអង្គព្រះអង្គមិនបានប្តឹងទៅតុលាការអន្តរជាតិ ICJ ដើម្បីទាមទារយកកម្ពុជាក្រោមមកវិញឡើយនេះបញ្ជាក់យើងឃើញថាស្ដេចខ្មែរអង្គនេះមិនមានចិត្តស្នេហាជាតិស្មើនឹងអង្គការសេនគុយដែលលោកសុខចិត្តបូជាជីវិតដើម្បីការពារជីវិតខ្មែរកម្ពុជាក្រោមផង
นังไทยรัศดาพิจารณาตลอดขมายระบาดโรคตาขมายไอเลวกงวงระหูหมกนี่กัมพูชีคราวมันบักบ้องตัวยวนพิชนามมาก้อนตมบุญรอยใส่สัตว์ตมบุญคือหกสัตว์ตมบุญชนามหายบ้านเพื่อเอาโกนขมายเงียนกาเศร้าสลายมัมพัดแต่ยื่นใบที่อ้อซึ่งขึ้นตะลือนี่ดังงอมประติยืนได้เมียนจะรับเท่าเทียบโดยชีบรอดแต่บ้านดักนอนปฏิเชียงสามสิบชั้นน้ำคือเดินชานห้องใต้บ่ายเจียนยีธาบ้านในนาจองตะเตียนเตี้ยโยกตะใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกอ่อยหายดูชนะหายบ้านเชียขนองริยะเปิลได้เดินชานนี่กันตำนายเจียนโยกรถมันไรจมูกสามสิบชั้นน้ำหมอกหายนี่ตาเดินชานนี่ได้เมียนกับนึกกึศจังพนังตัวตลาดกาไอซีเจียเตียนเตี้ยโยกกรรมเจียกรรมไปยวนมาวิ่งเจี๊ยกุมทาลายดอกตะปังตรงใบแต่กาเพื่อบ่นรมลึกคูบในการบัดนองตัวใดการเกี่ยวกับมุ่ยชนะมาดองและทนายตีบวนมีธนานุก็เดริชานี่มันได้ชื่นชื่นถูกชนกันหลายได้กากุมบองพวงมาการเกี่ยวกับบ้านต่อรูปเพื่อรอชนะหนุได้เหมือนใต้ปั่นหลอกเดริชานี่ไทยจะมังก็แล้วพีบลำบากสักบางอย่างน้องบ่มน้องเพื่อเอายืมดังทาเดริชาเนคลายสบายยุ่นระบอกเวียคือเวียบังการเจ็บเพียบลำคาญเพียบลำบากสับแบบยาเอาดอลบองโอนทำไมกัมพูชีกราบชูบังการกุมเรียมกุมไทยรอบมันอ้อนี่ชิกาเจสไลน์เนื้อไทยอีบุญมิถุนาปีก่อนลำใบนี้สาคุณทำไมกัมพูชีกราบชูบจิบาชูบเนื้อกาเทียบสังกัดที่ระบอกเดริชาสนใจเนื้อป้าหรือว่าเวียอย่างไรก็ได้ก็บอมโอนทำไมกัมพูชีกราบเนื้อแต่คมตุ่งเริ่มจมพ่อเรียบจำเพื่อพิธีบรรลุลึกบัดบองตึกในการเจตราหลอกมาบ้านซ้อมรุมตามชั้นเสียระบบผู้จมโบขมาเจียผู้จมโบมีเชี่ยมที่แน่แน่เจียต่อปีสมัยโกได้มันตรงพวกเลวกรรมนายบอร์เตยุนโดยมีดำนองขมาแบบเขาเทียบแบบเดริชานหัวใจนักขาดนิสเกียอุตุกตาโสมเอาตะลึงสมาธินี่นะในหาจิตสมัยในครุภสมัยกาลจูนมองสันทัดแล้วลองดวงจิตนั้นดวงประลึงกุมขมายสมัยนี้เอาใจไม่เคยปีจะกระไรกลาอาลองตาตาพี่เชียดไม่กระพือมันไม่เชียดรั่วอีกยอมเชียดทองสาวิจุขมายที่ปุบลูกเรียบเรียงจูนบอมปนสลับที่รัฐมนตรีตาสหรัฐอเมริกเราจะกระไรกรุบกระพานในตัวนั้นสมัครตัวมาคนสูงที่มีเรียเยี่ยมในระดับจุดหมายที่เขาโลจิตีตรวจการเปรียบเทียบปัญหาปัจจุบันเพียบในประเทศกัมพูชาคือมีเยื่อตรองๆปัญหาตาตาขมายเยอะกูตัวบอชนาทหรือกูตัวเฟอร์ไปฮิกาเนปเตนไอมาเยื่อมีเนี่ยนโยบายเนี่ยวิพีเนี่ยดังครบเรื่องดาวตามเป็ดเต้าว่าเอ็ดดังไอเป็ดประกอบนุ้งโดยเชี่ยรูปยองเจดามนำเนี่ยบันเจงมาเตะโยบอลกรุ๊ปจุงกรอยมีนคลาสเจงมาเตะถาได้เพื่อชนะไอ้คือขังโลกซ้ำรังซี่ในจรณะสงกรอชิตโรคบางเชียยิมตามกรุ๊ปวิถีจะเตียงจัดทำไมเอาเพื่อไปฮิกาเลยให้พอลท่าทางสหกุมอันรายเชียดเกี่ยบานประกาศมันพร้อมตัวตัวสกอลและตัวพอลกับบอชนอสไงมาไปสมบูรณ์กับกระดานี้ต่อให้เลยตึกน้าโลกกำสุขาเป็นบานเตาบาเลงอีปอนทะเนเกียขณะปะสุนทรเชียดเป็นบานเตาเพื่อเอาสลบฉบับหลังวิ้งมันไตรสังครเชียดมาร้อยดับรำไปเนี่ยมันบานตัวตัวสิทธิ์เอาเลงโยบายโดยตามเป็นหนุกมีนกรมขมายคลาสิตโดยเชียสมปอนขมายอเมริกันซีดับเบิลเอบอลโลกตูวิบอลหนึ่งโลกปรุมสันราดาวบางเพียเยี่ยมจุงกุ้งไอขมายเกปิเซนเนี่ยกำโตรขนาดปะสงโครชีตตัววอชนาทเอาขนาดปะประเทศที่ปะตายมูลท่านทำไมตุบสกัดมันเอาคุ้นใจหนึ่งขนาดปะประเทศจนระบาดเวทที่แท้เลยไปยืออย่าหายนะก็บานบุญดับอาสนะได้ทุกสำรับทุกสกัดมันเอาไอซีพีพีเมียนสำเร็จอีเพียบใบในสเปียแล้วนั่งเพื่อเอาขณะปะยุนบังการนี้
ធ្វើអង្អាត់ស្រែកតាមនឹងចិត្តចង់ចេញច្បាប់ឬកែប្រែច្បាប់ឬធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញនោះក៏អាចធ្វើបានដោយចិត្តប្រាថ្នាចំពោះមតិខ្ញុំបាទថាត្រូវតែបះបោបាទខ្ញុំគិតអញ្ចឹងគឺនាំគ្នាធ្វើបាតុកម្មទម្លាក់ពួករបបដេរីឆាននិងបណ្ដេញពួកយួនកន្តោបចេញកន្ទិនទៅឲ្យចេញពីកម្ពុជាអស់ដែលជាមតិជ្រុលនិយមយកមកអនុវត្តពុំបានឡើយព្រោះគ្មានអ្នករៀបចំការបះបោធ្វើបដិវត្តហើយកាលពីថ្ងៃមុនគឺថ្ងៃទី7កក្កដាកន្លងមកនេះខ្ញុំក៏បានស្នើគំនិតគឺយោងតាមមិត្តអ្នកស្ដាប់ដែលបានបញ្ចេញមតិថាខ្មែរដែលមានចិត្តទៅបោះឆ្នោតសូមឲ្យនាំគ្នាទៅបោះឆ្នោតតែកុំបោះឆ្នោតឲ្យគណៈបកអខ្វាងឬគណៈបកណាដែលយើងមិនទុកចិត្តឲ្យគូសឈ្មោះគណៈបកទាំងអស់ឬលើសពី1បាទគឺធ្វើយ៉ាងណាឲ្យសន្លឹកឆ្នោតនឹងវាអត់ន័យត្រូវទុកជាមោឃៈធ្វើយ៉ាងនេះក្រៅពីគេចផុតពីការឃាតសង្កត់ចង់ធ្វើបាបរបស់ពួកអាចង្រៃខ្វាងដែលដើរដេញខ្មែរឲ្យទៅបោះឆ្នោតដើម្បីឲ្យឃើញថាការបោះឆ្នោតដូចនេះនឹងវាសំស្របតាមច្បាប់តាមទម្លាប់តែបើចំនួនសន្លឹកឆ្នោតមោឃៈសន្លឹកឆ្នោតដែលត្រូវចាត់ទុកជាមោឃៈមានច្រើនលើសលប់គឺរាប់លានសន្លឹកឯនោះវាគឺមានជាការបង្ហាញឲ្យអន្តរជាតិគេបានឃើញថាខ្មែរមិនត្រូវការរដ្ឋាភិបាលចង្រៃដែលដឹកនាំដោយអាខ្វាងឡើយបាទថ្ងៃនេះខ្ញុំមានអត្ថបទរបស់លោកបណ្ឌិតកាហ្វាទៀងណេតថ្មីមួយទៀតដែលលោកបានសរសេរជាមួយនឹងមិត្តពីជំរំនងច័ន្ទនិងសាយធូរបស់លោកគឺលោកឆៃចន្ទាដែលស្មើគណិតដូចគ្នានេះតែធ្វើបានច្បាស់លាស់គួរឲ្យខ្មែរយកទៅអនុវត្តបញ្ហាគឺខ្លាចតែដំណឹងសំខាន់ក្នុងអត្ថបទនេះវាទៅមិនដល់ត្រចៀករបស់បងប្អូនខ្មែរនៅក្នុងស្រុកតែប៉ុណ្ណោះលោកមនិតទៀងមេឃលោកប្រាថ្នាចង់ឲ្យផ្សាយអត្ថបទនេះនៅថ្ងៃប្រហ័សទី12កក្កដាខ្ញុំមិនដឹងជាហេតុផលអ្វីបានជាចាំដល់12កក្កដាទេតែខ្ញុំសូមលួចយកមកផ្សាយក្នុងវិទ្យុខ្មែរពិភពលោកពេលនេះទៅចុះទាំងនេះព្រោះថាពេលដែលខ្ញុំកំពុងតែរៀបចំធ្វើពីនេះពីនោះនេះខ្ញុំហត់នឿយពីការធ្វើដំណើរត្រឡប់ពីបរិយាអង្គរមកវើជីញាវិញដល់បឡានមក6-7ម៉ោងដូច្នេះខ្ញុំគ្មានកម្លាំងនឹងស្វែងរកព័ត៌មានអ្វីមកផ្សព្វផ្សាយនោះឡើយបាទហើយតទៅទៀតនេះខ្ញុំសូមជូនអត្ថបទនយោបាយនិពន្ធដោយលោកបណ្ឌិតកាហ្វាទៀងណេតនិងលោកឆៃចន្ទាក្រោមចំណងជើងថាការតបកិច្ចពលរដ្ឋខ្មែរក្នុងការបោះឆ្នោតឆ្នាំ2018បាទហើយមុននឹងចាប់ផ្ដើមអត្ថបទក៏មានរូបគំនូរបង្ហាញពីត្រីធំដេញត្របាក់ស៊ីត្រីតូចនឹងរូបមួយទៀតបង្ហាញពីរូបត្រីតូចៗរួមគ្នាដេញប្របាក់ត្រីធំវិញហើយអត្ថបទមានសេចក្តីដូចតទៅការបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាដើម្បីជ្រើសរើសតំណាងរាស្ត្រនិងបង្កើតរដ្ឋាភិបាលនៅប្រទេសកម្ពុជាមានអាណត្តិទី6នេះមានភាពរកម្មរកុសលើសពីការបោះឆ្នោតអាណត្តិមុនៗដោយសាររបបកាន់អំណាចត្រាច់ការបច្ចុប្បន្ននៅភ្នំពេញបានរំលាយចោលគណៈបកសង្គ្រោះជាតិដែលជាគណៈបកប្រឆាំងដ៏ធំនិងមានប្រជាប្រិយភាពមួយប្រការនេះធ្វើឲ្យពលរដ្ឋខ្មែរអ្នកបោះឆ្នោតបាត់បង់ជំរើសដ៏សំខាន់មួយក្នុងការជ្រើសរើសនៃដំណាំប្រទេសកម្ពុជាដែលជាប្រទេសប្រកាន់យកលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកស្របតាមរដ្ឋធម្មនុញ្ញខ្មែរឆ្នាំ1993និងតាមសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991បន្ថែមលើនេះទៀតការប្រកាសអំពីសំណាក់អ្នកនយោបាយខ្មែរដោយម្ខាងប្រឹងជំរុញកុំឲ្យទៅចូលរួមបោះឆ្នោតដែលគេថាជាសកម្មភាពធ្វើធម្មានុរូបកម្មរបបផ្ដាច់ការឲ្យខ្លាយទៅជាមានភាពត្រឹមត្រូវតាមច្បាប់
ึ่งมาคางเตี้ยเตี้ยสังกัดตัวรัฐธาเท่าแต่ตบบอชนาวด์รถเกนึงเจ้าเนี่ยนาดันมันตบบอชนาวด์ท่าจินเนี่ยกำโตรปู้อดทีมกบฏเจี๊ยสมัยแต่เพื่อมหาศักดิ์กบันเก่งประเรียกษาอมเตียววิเนียวอัลปัวรอดตัวโจร่วมการบอชนาวด์ผ่องได้ทัดนกราวสถานเพียบเกียบสังกัดช่วยนำเลือกราวแบบนี้ปวดขมายโซตรังฮะโดยเชื่อกำปองเต้าเกตียงตุ่มเละไอเน่าจำจนละโยนยัวนึ่งดมทมอ between a rock and a hard place รวมกันคลายคลื่นตะเกียจงับขมังนโยบายเตี๋ยพอลัทธิประเทศธิปไตยเลิกดำการเซตสไลเพียบยุติถ้วหนึ่งเพียบไซสโนเดียลัทธิดาดาโลกาอัยปรัชชื่อเรื่องเนาอวัยดัลอประสาหนึ่งเลิกดำการปรัชเกียรติธรรมนักนั่งลัทธิประชาธิปไตยปรัชยังจำเนื้อถ่าวิจิตรกตยุหนึ่งเกียรติการตั้งประกาศอย่างบกล้วนโครงการโจร่วมโครงการบรัชดำใบอภิวัตหนึ่งวัฒนาเพียบสังกุมจีดปรัชบอชนาวเชื่อเรื่องมนุษย์หรือรัฐบาลได้เกจังอัยทเวจีเนตดักน้ำกรุบกรองประเทศนำใบบำราพาวประยัดระบากีวีไอเพียร์เก่งมวยดาวสำคัญระบารธาบีบาลคือสวัยโรคสกขมาลพีดจูนปวรวัตซิดบัชนาวเจอซิดอรบะปวรวัตตามระยะการจับกุมนาดในขนมประเทศขมายหรือตามระยะการดาวอ่อยดาวฉบับอรบะประเทศขมายการปราหรือมันปราศิษย์บอชนาวด์เจียบบุปศิษย์อรวาปุรัตขมายได้เจียมจากศิษย์ศิษย์เมียนอดัมมาเพียบหนึ่งอธิปไตยพวกเจียงสลายเพียบมาจากศิษย์หรือเนี่ยดับบานสุดตัวศิษย์อาจปราหรือมันปราศิษย์ได้ครูนเมียนดาวิสไรหนึ่งดาวิชเมียนกาแพทเพย์อัมปีเรื่องจับตกไปเอาไว้ปีประพบนาลายแต่การมาเพียบเจียจเรย์นมโลกศิษย์บอชนาวด์อรวาปุรัตเจียอำเภออายุติทวาแต่กูไอ้สอบเพิ่มแล้วก็ต้องรบบประเทศสุดไตรัฐาภิบาลครุบครองโดยนิติรัฐ rule of law รีไอรบบในการวิ่งเวียบันเตาครุบครองโดยการบังการฉบับและเชิญชลีสิทธิ์สไรเพียบรบบประวัติทัดน้องสถานเพียบอับอูตันตังหนึ่งโรคกรรมระโกแบบนี้ประวัติไอ้ปลายกุมเน็ตใช้ประดิษฐ์นำไปรวมดอกคล้วนใจงี้จนหนักมั้งนโยบายบ้านโดยเงี้ยหนึ่งดอยสวัสดิ์พิษติดทองยันตกาหรือพิธีกาโปรโตโคลในกาบอชนาวด์นกน้องสกอลโลกคือมีลักษณะสามัญระเดียงเขี้ยหนึ่งเงี้ยยลเนี่ยบอชนาวด์เรียนจำเริ่มจำนวนใบคือกัมโตรมินกัมโตรหนึ่งอนุปเวทหรือ abstention ก็บรรทายดอกน้องกาบอชนาวด์เจริญไม่ดังน้อมสกได้นายน้อมนเลยกระดาษสันลักษณ์น้อมดมเร็วไอเนี่ยบอชนาวด์เจริญกู้เลยชั่วไปขจนตายมาเนี่ยกวนหรือเลยชั่วขณะปั้นอยู่ไม้ตายมวยกวนโอ้คือกลุ่มนุ๊กบังหายเราไปขจนหรือขณะปั้นอยู่ไม้แต่เนี่ยบอชนาวด์บางเจริญกู้รุมลึกขาเลยกระดาษสันลักษณ์น้อมเทียนกันไหลสำหรับกู้บังหายขามินกัมโตรหรืออนุปเวทนุไลเด็กแม่นกเป็นน่ะเนี่ยบอชนาวด์มันเนี่ยบานเชื่อเรื่องคือกู้เลยชั่วไปกระจนโชว์ชั่วเลิกตีมันเนี่ยหรือเชื่อเรื่องคือกู้เลยชั่วขณะปั้นนโยบายโชว์ชั่วเลิกตีมุ้ยหรือข้อตีโกลกาในการบอชนาวด์สันหลักชาวนุ่งก็คล้ายตัวเชื่อสันหลักชาวมินบานกาเพราะมินบานเพื่อตามการบ่งควบในเลือกกระดาษสันหลักชาวโครงการบอชนาวในกัมพูชีปรัชญามือจำนวนหนึ่งกู้เลยชั่วขณะปะประเจจนรอโลหุ่นแสนใบซ้ำเมียนไฮพอลเซิงเซิงจีอาโกซอลนเลยกระดาษและชาวมินเมียนกันไลอายกู้ท่ามินกัมโตรรบบอปไรกาไออายงาโทรบอโลหุ่นแสนกบางไอดังเจซาทีรณะรวยมหายท่าเกมินประในปาตุกรรมโต้ทอมนามวยเต้เพราะเวียเกียจะรับในระบบปรายกาคือถ้าเวียหนึ่งอาเทอเอาไว้กราวปียุทธะวิธีนี่เลยก็เป็นตายเวียนเอาไว้เราออกสังคมเต้ได้ให้ถ้าเวียจะกติยวหนึ่งเกียการตามประกาศระบบปวรรณในลัทธิประชาธิปไตยนอกกาโชร่วมข
นองกิจการรัฐดับใบอาภิวัตนังวัฒนาเพียบสังกุมเจียกรัฐหมายมันเปล่าเอาโอกาสบอชนาวเจียดนดไก่ที่มาไปประมวลนี่ระบบบัตรเลยกรัฐไอช่วยจัดการแบบเพียบคลั่งคลามุ่ยประกอบดอยประสิทธิเพียบนังอหังสาคือโปรโมทเนี่ยโดยยุทธเนียกาปีเด็กเนี่ยชนะไอ้เตาอานุวัตวิธีเรียกจะสาให้ได้โจลที่กันไหลบอชนาวได้เปิ้งดามตรุงให้เงือกบาลอักปัวบอชุนเฮียนโจลเตาจะมวยนังตึกมุกเหนียวยิ่มยกได้สังคมตะพยอบจะมวยนังสันหลักชนาวดาวไอจำจำนักเศร้าในระบบใดกานักน้องโลกนี้ปวดรัดเงี้ยนี้ดาวมันเป็นจักหนึ่งจุ่มเร่อไปขีดจนหรือคณะปะนโยบายดาวมิ้นเราเลิกสันหลักชนาวหรือดาวมันเป็นจักหนึ่งประพันนโยบายดาวกำปองตรวจตราปุกี้บันทึกสการมาพีบปาตกรรมสันหลักชนาวหรือโปรเตสโบนดาวรบีบเซนเซนเดี๋ยวพวกประเทศกัมพูชาเยอะเมียนรบีบเทวสกรรมอภิษปาตกรรมสลักชาวปีประเภทดักไม้สายหาลทิประเจติปไตอายโยเตอปรากาบ้านเนาอกาบอชนาวไงที่มาไพ่ประมุ่นกะกระดานีรบีบที่มุยเนบอชนาวอายกู้เลยกระดาสลักชาวเชื่อเรื่องคณะปะจำนวนปีหรือใบหรือกลางเทียนนี่ก็ลานได้ตัวใบเมียนเปียบังควับกลมกู้เลิศที่มุยหรือเจริญยกแต่มวยกวัดลุกได้ระเบียบที่ปีเนี่ยบอชนาวอาจดักเป็นโจลสันหลักชนาวตัวเต้ตัวขนมฮับชนาวลิงได้เอ็ดเงียนกู้เอาไว้เลยอาญาโทหนึ่งประกาศสันหลักชนาวจังลุกถ้าเจี๊ยสันหลักชนาวมินบานกาก็เป็นแต่เจนแบบนี้หรือจำนวนสันหลักชนาวมินบานกาจังเมินจังไซน์จังเลียนสันหลักบางไฮเอาปวรวดน้องโลกดังอ้อดังลืออัมปีปาตกรรมตามระยะกระดาษสันหลักชนาวถ้าปวรัฐมาปะดิไซน์ระบบนักกาโดยสกรรมมาเพียบอาหังซาหนึ่งปราศกซ่อนไปเพียบจูนประเทศจีนยังอ้างหาวยุทธศาสนี้ถ้าเจียยุทธศาสชเนะชเนะหนึ่งชเนะโบลคือบานบุปิงการทัพประเทศจีนปวรัฐเมนกติโยนักลงกาบอชนาวตามลัทธิประเทศติปไตยบางการเบียดเซ็ตสลายเพียบยุติทว่าหนังเพียบไซส์โนตามวิธีอาหังซาเป็นอ้อยอาญาโทเป็นแหล่ถูกตุกบกมันนิ่งหรือปวดรอดหนึ่งกรวดซาหนึ่งบ้านรูปนอกรุ่นเจ๋งปีสถานในเพียบจมนักมั่งนโยบายติดถอเวียสำคัญนะดาวติ้นในกระดาษสันหลักชนาวดาวระบอบนักกาเฮาธามินบานกาบองหายที่พบโลกไอบานคืนชุบบาธาปวดรอดหมายเมียนฉันเตะจังบ้านกากายปลายพลับดูนกน้องประเทศกัมพูชีสรุปมาสัญลักษณ์ชนประเภทนากระดาษคือสัตว์แต่เมียนประยาวจังอ้อเอาไว้แต่เมียนประยาวคือเพียกจิลจระโอเมนรวีรวัลโจรวมมาเป็นการตาประกายระบกร้วนนองนิ้มเจียกโกรอดแต่เมียนซิดบอชนาวหายตายหนึ่งเตอร์บอชนาวเต้คือเวเจตาไอเจหายเวเจตาไอโจทุกโอกาสดอกไซน์ละอ้อเอาเนี่ยนโยบายที่เซเลใดทั่วเอาไว้ไว้ตามใต้อำเภอจัดระบกเจตัวมันเจ้าทานกน้องประเทศได้เชื่อโยกลัทธิประชาธิปไตยนองกาดักนอมรอดโดยประเทศกัมพูชีส่วนลักษณะที่อาวุธดำเนินประสิทธิภาพบำพัดสำหรับดำรงเพลินเนี่ยนโยบายหนึ่งเนี่ยการกางเงี้ยประเทศจีนเอาด่าตามคนโลงมุ่ยแต่กำเตาเยื่อประจำทาสันลักษณ์นอตรบอยยืงที่ดำนางอำนาจรบอยยืงโจกเวสนาเตอร์ครูนรบอยยืงมาเนี่ยมาเนี่ยหนึ่งรบอยประเทศจีนทั้งมูลทัดดอกน้องกันดับได้ปัวยืงต้องออกนี้ได้เจี๊ยบปัวรัดคือเวียนเป็นแมนทัดดอกน้องกันดับได้รบอยเนี่ยในโยบายตายผลมาเนี่ยนุตีบางอัตบัตก็ชอบตายกันไหมในปีเนี่ยนิปวนโลมันเด็ดกาฟาเปียงเมตคือเจียเด็ดยุทธชนกองทัพจีนรุมต้องประเจี๊ยบปวดขมายปีชนามมาปันบงบุญร้อยไปซับดอกไปสมบูรณ์โลกบ้านบงเรียนวิทยาศาสตร์นโยบายจำนวนดอกใบชนามนาสกาวิทยาลัยกองกวมปีชนามมาปันบงบุญร้อยเก้าสมุยดอกปีปันบุญโลกบ้านโจนิวัตน้องชนามปีปันบุญในปัจจุบันนี้รวมแล้วน้องสารัฐอเมริกโลกเนี่ยอาจเมื่อเกี่ยหะสมปัวเว็บไซต์กลุ่มเด็กขมายระบาโลกบ้านตามอาศัยฐาน www.กลุ่มเด็กขมาย.com
กุมนิดมาจะเซ KUMNITKHMEO กุมนิดมาไอ้ลงในนี้ก็อาจจะตรงหนึ่งโลกบ้านตามระยะซาอิเล็กทรอนิกส์อีเมลเปียงเมด at gmail.com เปียงเมดจะเซ PEANGMETA เปียงเมด at gmail.com รีแอลโลกใช้จันดาជាអតីតអ្នកស្រុកត្បូងឃ្មុំខេត្តកំពង់ចាមនិងជាអតីតអ្នកជំរំនងច័ន្ទដែលបានត្រូវកងទ័ពវៀតណាមវាយប្រហារមកលើយ៉ាងខ្លាំងនិងជំរំសាយធូឆ្នាំ1985ដល់89នៅក្រោមការគ្រប់គ្រងរបស់រណសិរ្សជាតិរំដោះប្រជាពលរដ្ឋខ្មែរលោកបានចាកចេញមករស់នៅសហរដ្ឋអាមេរិកក្នុងខែមករាឆ្នាំ1989លោកបានធ្វើការសិក្សាវិជ្ជាចន្ទខ្ពស់ហើយបានទទួលបរិញ្ញាបត្រផ្នែកសាព័ត៌មាននិងវិទ្យាសាស្ត្រនយោបាយពីសាកលវិទ្យាល័យ George Mason University ហើយបច្ចុប្បន្ននេះរស់នៅក្នុងសហរដ្ឋអាមេរិកសាអេឡិចត្រូនិករបស់លោកគឺ kemara.kavey@yahoo.com Kemara Kavey ទៅ KHEMARA_KAKVEY @yahoo.com បាទសម្រាប់ខ្លួនខ្ញុំខ្ញុំនៅតែជឿថាផ្លូវតែមួយដែលយើងអាចផ្លាស់ប្ដូរស្ថានភាពនយោបាយនៅកម្ពុជាបានគឺខ្មែរទាំងអស់គ្នាក្រោមឡើងធ្វើបដិវត្តបាទទីអំណាចយកមកកាន់នៅនឹងដៃរបស់ខ្លួនវិញបើស្នើហើយប្រទេសនេះប្រកាសជាប្រទេសប្រជាធិបតេយ្យមែននោះបានមានគួយម្នាក់បានសុំឲ្យខ្ញុំលើកយករឿងសន្ធិសញ្ញាសន្តិភាពក្រុងប៉ារីសថ្ងៃ23ដុល្លារ1991មកជំរាបថាតើអាចយកមកប្រើដើម្បីនាំយកនៅការផ្លាស់ប្ដូរមកជួនមាតុភូមិរបស់យើងបានដែរឬទេមកចាំថ្ងៃក្រោយខ្ញុំនឹងយកមកជម្រាបពេលនេះខ្ញុំសូមបញ្ជាក់តែបន្តិចចុះថាវាពិបាកបាទរឿងនេះវាពិបាកយកមកអនុវត្តនៅកម្ពុជាយល់ណាព្រោះថាកិច្ចព្រមព្រៀងនោះវាកើតឡើងក្នុងកាលសម័យនឹងកាលៈទេសៈដែលខុសគ្នាស្រឡះពីបច្ចុប្បន្នពេលដែលគេធ្វើសន្ធិសញ្ញាឬក៏ធ្វើកិច្ចព្រមព្រៀងក្រុងប៉ារីនោះស្រុកខ្មែរពុះកញ្ជ្រោលក៏ដោយភ្លើងសង្គ្រាមមានការបង្ហូរឈាមគ្នាយ៉ាងជោកជាំហើយចិនសោតក៏ឆ្អែតឆ្អន់នឹងការជួយត្រីភាគីជាពិសេសគឺជួយពួកខ្មែរក្រហមច្បាំងនឹងយួនការសហភាពសូវៀតក៏កំពុងតែត្រេតត្រោតរកកលដួលប្រោះចាញ់ធ្ងន់នៅអាហ្វហ្គានីស្ថានហើយក៏ដួលក្រែងនៅខែធ្នូ1991មានប្រមាណខែក្រោយចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងក្រុងប៉ារីសរីឯប្រទេសអាស៊ានជាពិសេសឥណ្ឌូនេស៊ីនិងសិង្ហបុរីក៏ចង់ឃើញសន្តិភាពនៅកម្ពុជាគេក៏មិនចង់អស់លុយអស់កាក់នឹងរឿងខ្មែរយើងជាពិសេសគឺប្រទេសសិង្ហបុរីនឹងគេជួយខាងប្រទេសគីបាទចំណែកឯពួកអាយុនកន្តោបវិញវាក៏ចិត្តនឹងដាច់ខ្យល់ស្លាប់ទៅហើយដែរបើមិនជាមានការតស៊ូតែប្រមាណឆ្នាំតទៅទៀតអានេះច្បាស់ជាដួលតោងព្រោះអីព្រោះចិនក៏អត់ជួយវាមានតែជួយវាយវាសហភាពសូវៀតក៏រលាយបាត់ទៅហើយដូច្នេះគ្មានអ្នកណាជួយវាទៀតទេបានជាព្រមដកទ័ពចេញកាលពីឆ្នាំ89ព្រោះគេថាដកតែឈ្មោះទេមានពេលនៅគ្នាវានៅស្រុកខ្មែរនេះច្រើនបើមិនជាមានការតស៊ូបន្តិចទៅទៀតពួកវាច្បាស់ជាដាច់ខ្សែស្លាប់នៅក្នុងសមរភូមិកម្ពុជាដូចជាថាឈាមដាបពោះដំរីនៅទន្លេចតុមុខនឹងយ៉ាងពិតប្រាកដណាស់បាទពេលនោះយួនយ៉ាប់បាទចំណាស់ស្ដាយបាទស្ដាយប្រញាប់បញ្ចប់សង្គ្រាមធ្វើឲ្យអាខ្វាងលើបានដៃចិនដែលធ្លាប់តែជួយយួនបានប្រឆាំងនឹងវាតាមរយៈពួកខ្មែរក្រហមនឹងក្រុមអង្គទីរបស់ស្ដេចសៀនុនិងកាពេរបស់តាសឿនសានយួនធ្លាប់ពឹងទៅវាយមូស្គូដោយខ្ញុំជម្រាបអំបញ្ញមិញថាមូស្គូនឹង
ជួយយួនមកតាំងដល់ពីឆ្នាំ75ក្រោយដល់វិឆ្នាំលើអាមេរិកបង្រួមបង្រួមទឹកដីដែលតាមពិតទៅវាក៏បានច្បាស់យកកម្ពុជាក្រោមរបស់ខ្មែរជាផ្លូវការគឺអត់មានណាហ៊ានប្រកែកបានឡើយព្រោះថា เวียดนามข้างตะบงบ้านเราอเมริกันกงรึ้งอัตตะสัญญาในคลายตะเจียรบอยยวนโดยจะใส่ตะหายดาจ้าประกาศเฟ้อสงครีมเวียดนามดาวแม่สงครีมคลายกล้ามเด้อีสงครีมเวียดนามดิชแน่ตรงนี้เพราะว่าอเมริกันช่วยกำโตรปูอายุนกันโตประชังนึงปูอายุนกรมนี้หรือว่าโฮจิมิง ไอ้สับไงนี่เมียนอันตรายเจียดนาเกี่ยจังลูกใดโจมากระโกกระกายปัญหากัมพูชีเตเต้ที่ปรุมไอ้อดเดริชานขวางหนึ่งครูซาเวียช่วยเพียงช่วยโกที่ช่วยเกี่ยวเมืองเคยหาปูอากันโตเรื่องกำปองเล็บกัมพูชีตรงนี้โปรเกมันจังชื่อตัวบ้านเรื่องระบบกัมพูชีอย่างเดียด มาขมายเราแต่ตรำรวดโดยสับไงคือรวดโดยสับไงบ้านอัดต่อว่าอัดต่อสู้อะไรนั้นอันตรายเชี่ยเก่งและแจ้งแต่สู้คนเกตเอาเก่งหนึ่งมาควาลจมลูกขมายมาได้บ้านเวทเตอร์แต่ขมายบ้านลายเฟือการดัดสายปัญหาคนเองเติบกินเงี้ยมาเมื่อเรื่องรอยเยอะมาลองเตียนโน่มาปีจากนั้นบางจากย้อมจังเอา เนื่องจากบาบเบาสุปาดิวัดล่างด่ามาเยื่อเราแต่บรรโตเนียนจะรัดสลับด้วยปัวรอด้วยของกายสับไงเนื้ออันตรายเชียดเก๋นึกเอาชื่อจำนวนเยอะบางอย่างนะอ๋อลูกเนียนเป็นสุดาพิธีกรุปรับอ่านไงนี่ยมเราช่วยดำน้ำเอากรองฟิลาเดลเฟียต่างกาสนาซ้อมหรือบ่เนี่ยใครซินซินเนเปอร์เยโล สินสินเนื้อนังเนตดาหรือว่ากันยะสินเทวีดัมเบลมาเพียบาลมาเรียนได้ตัวสันละหรือว่าขยมนี่เนสไรสินเนตมันปรับขยมท่าเนสไรเมียนสมัติพิษคือเมียนบ่มนั่นขังกาเพียบาลเรื่องสดใสสดโศงนึ่งบ่าเนสไรบันรีขยมสายจากขยมนังอากรูเปตเบียกัด ก็ประยัดประยัดคอลมาปรับชงทานเนสไรอาจช่วยเพียบาลปัญหาในบ้านดอนมันจะไม่เบียดกัดเพราะเนสไรสำหรับช่วยสิกสไซเอาเนี่ยจุ่มเนื้อโรคมาเรียมไดฟตัวนึงกล่าวเนี่ยมาให้บ้านนี้นั่นเองจะเลยสมบูรณ์เต้นเนสไรสินเนสบางต้องเอาเชื่อมเพื่อดำเนินเตาฟิลาดำไปอันเนสไรเพียบาลหรือมุนน้องก็มาดองหายแต่เชื่อม กับบ้านแต่ก็ในยาทางเฟอร์ดอมนาเมากระเพนซิลเวเนียแต่พลิกเชิงมาเพราะเดินไปงานฮาร์ดเอสกาณาจะเรื่องราชโยนาจะเรื่องบรายองโกนาซึ่งใส่ตัวใส่ละย้ำสมันโจจัดเอาไปเป็ดกิมมูเบียกัดไอหนึ่งนะมันเป็นคลายเจ้แต่บอกเชื่อเรื่องบ้านจำมันเชื่อดิฉันเลยแล้วไงองเกนี่ ยังอาจเมียนปัญหาเรื่องสับสายกรรมวิธีในชุกมาปิโตโรมาเส้นเกี่ยเมียนปัญหาเน้นสมภัยโตตุกจิมุนมาแต่มุนนี้จิมเรียบเรียกทำส่งจิมเรียบดอลโลกในเนียงและปรัชนาช่วยโจมเชิงจุมโรงบริยังโกนันทาช่วยใครสมาชิกกับเพียประจำชั้นหรือช่วยเจงใครเฟอร์พลังเมจิดามสมพยาปัจจัยมา มาขยมตามระยะอาศัยฐานดังนี้เราเลือกเว็บไซต์ไปชุดมาดิบโลกบ่าแล้วนึงต้องดูทายกาตนานี้ก็ดอกดอกคล้ายขยมหนึ่งนู้นไอเวอร์จิเนียบ่าโนสปริงฟิลด์นั่นแหละในช่วงสมพยามอนิมาก็จะการสู้ได้ที่จังพยาตบริยองโกกับบ้านหรือพยาตเอโลกสมาชิกธนาคารมาธิกาก็บ้านบ่า แต่ยูสูร์ยามักยามักยามหนึ่งงานปากกาให้บานยามก็มันช่างจะปักปลายมาในเรื่องวิการนั่นแต่เดี๋ยวเงี้ยเจียงบ่าไอ้คราวนี้ยามส่งออกคุณเนสเลสเตฟานีเพืองปีแวนนูเย่ประเทศบรังส่งออกคุณรองเตี้ยไอ้ยามก็ออกคุณโลวิสวะก็ฟรุมซอนราปีกรองแฟร์แฟกรัตเวอร์จิเนีย ดาวมันเนี่ยมันเนี่ยบานเจงลุยมวยป้อนดอลลาร์ช่วยดาวกลุ่มโรงบริยองโกเยิงล่ะสมอคุณสมอคุณอย่างเชี่ยวเจ้า
ไอ้ขยำก็เติร์ตันนังบานกับตัวดำดังละอมวยตีสำหรับกลุ่มโรงแรมโกคือโลกสิ้นบุญนี้หนึ่งเนี่ยใส่เซ็งจันนาปีซันเดอันโดรแคลิฟอร์เนียโลกมันเวประบุญรอยดอลลาร์ยีไทยสมาชิกเพียบบุญหุ้นระหว่างโลกสำหรับน้ำปีปันแบบทำใบบ่าปาต้มออกกุ่นโลกบนนี้หนึ่งในใจจะหนาอย่างเคลียวเจ้าตากุ้ยได้นะดาวกากัตราระวังคณะกรรมธิการเบรงโกจาหนึ่งชนก้าวต่อเมียนกาจุบัดคือเฟอร์มันบานสกเรตบ่าโดยเฉพาะการในระวังโลกสิ้นบนนี้ดาวโลกมันบังมาร้อยดอลลาร์ช่วยชนกาเจนไคล์เฟอร์มาสเตอร์แปลนพร้อมเมนเต้ลงเมียนบุญหุ่นบ่ามันเมนใบหุ่นโดยขนองบัญชีสมาชิกบริองโกรวายนุเตขนองบัญชีทางเมียนแต่ใบหุ่นเมนเต้ลงเมียนบุญหุ่นยังมันดังทางลงเมียนประมาณการในเตี้ยดเมียนกาเคลียร์ง่ายปีกาเป็ดน้องคือเมียนของข้อขอบบ้านทางควักข้าบ่าบัดการนี้ยังบ้านประตูเหตุบันมุสลิมปีโลกที่ภาษาเจียนเยอู่ระบอกย้อมแต่ตอนหนึ่งบนดังกุ่นวิเรจนขมายดาวหนึ่งเรียกจอมเทอร์ไลน์หลุดไงที่แบบรามการคดาไอวัดพุทธิการามขนองรัฐแมริแลนด์บ่าโดยย้อมสถาบันจุมเรียปิดไงมุนหายถากขมายเยิ้งเรียนวิเรบร้องวิเรนรีไปเนี่ยนะได้เยิ้งสกอลหายใจแต่เจียวิเรชนประชามรณะประเทศเยื่อจิตขมายเจียมนุษย์ดาวแจ้งดังคุณเนี่ยดาวมีคุณเยอะเป็นคุณโอปการะเจติแท้เนี่ยดาวบางปรีชีพดังใบชีพยังดังคุณกันนะดิฉันนะการเรียกจำพิธีบนแก่ธนานุปตินแบบนี้เสียเรื่องละอ้อบ่าหายทางกล่าวนี้คือจิตสกได้ประกาศพิธีบนจะเคนานุปตินอตุกสอลดาวีระชนขมายดาวานตะลีชีวิตดับใบชีดยังเชื่อมต้องออกนี้โดยเมียนเรียนยิมห่างกราวบานมูมาแตกเทปด้วยดามเถื่อบนแตกเคนานุปตินดับใบอตุกสอลจูนดาววิญญาณคันวีระชนขมายดาวานตะลีชีวิตขนมบกปะหาชีดอาศัยเฮนี่ส้มยมนังไอเจยพุทธบริษัทเมียนเม็ดชิดไงมักโจรวมไอบานกอกลำใบยังพิธีนี้เอาบ้านอึกกระถึกกรรมพิธีบ่นมันจัดเพื่อนักไงอ่ะติดตีดับรำคลายกากระดาษนำปีปันดับรำใบในวัดพุทธิการามรัฐแมริแลนด์ชุบชุมพุทธบริษัทเราเมาประบุนปรึกเมาประบุนสามสิบนาทีปรึกหนึ่งมีนมัสการพระรัตนตรัยสมาเทียนเซลรับบาทเวชังหันหนึ่งเครื่องปาริคาประเกณฑ์ดาวประสังหนึ่งบางสกูลมองดาวมวยพฤกประเกณฑ์จึงหันประสังมองดาวมวยสามสิบนาทีพฤกปุตตะบริษัทตัวที่นาหาหรือไอ้ก็จับส้มอนุโมทนีตัวยกเนี่ยพอลส์มาสไลส์นี่ส้มออกระกุ้นออกกุ่นจำมันส้มอ่านภาษาอังกฤษเด้เรียนเตจิอังกฤษพ้องบ่าแต่ในชีวิตไงแบบพรำจับน้ำบีมองผมบุญพระเตอร์มาส่งช่วยต่อยวางกรานก่อไอ้เนี่ยแต่พระดามบ้นเมียนโลกสกบางเจ้าโลกจูวีนึกเนี่ยเรย์ราศีสายเนี่ยเนียงวิเศษนิ่มโลกกิมตุงยักษ์โลกมารดีฮวนโลกพุทธิฤทธิ์เซกโลกแกนกิ้วโลกสิทธาจันโลกจันนาเป็กโลกจิ้วหงนึงเนี่ยสเรย์นาไลน์สมิธอารมณ์นี้มันจะสับจิตีกระปรับอ่านพิธีบนรุมลึกวีเดชนนิ่งจำกิตากิตเฟอร์จูนดอลโลกบันดิตแกมไล่บ่ากับบันตาของเปจมูเทียก็รวมมิ้นวีเดชนเซนเซตีโดยเชียร์โลกเชียร์ดิจีโลกชุดหุ่นที่พระได้จะกุนซ้ำเหมือนเพื่อนละหนึ่งละบ่าแต่บางตรีชีวิตเตาไปเข้มส้มจมเรียบเรียแต่ปัญหา